안 피곤해? 피곤하지? 아, 괜찮습니다, 지금. 네. 아니, 안 괜찮을걸? 자고 일어났더니 몽롱하더라고요. 제가 태어나서 처음으로 자는데 따라라랑 하고 땅이 울리고 따라라랑 하고 땅이 울리는 거는 처음이에요. 진짜 소리가 중요한 게 아니라 아, 모닝콜처럼? 그냥 그 몇 초간에 한 번씩 땅이 울리는 거예요. 땅이. 진동이 장난 아니에요. 제가 느껴본 진동 중에 최고예요, 최고. 아침을 해야 되는데, 아침은. 아, 아침이에요. 그지? 근데 아침 밥도 못 먹을 텐데 다들 그지? 독인형 먹어. 식사를 제대로. 독인형 먹어. 아, 어쩐지. 그 밥이. 아, 밑에 아, 봐. 이거 누룽지. 누룽지처럼. 네네. 이렇게 해서 살짝만 넣어야 되나요? 밥 물에 넣어가지고 누룽지탕 하는 거야. 네. 누룽지탕. 아, 누룽지도 괜찮겠다. 프라이에다 물을 넣어서 어느 정도 물을 넣어야 되는지. 쭉 넣어. 쭉 넣어? 쭉 넣어. 빼면 되지. 야, 아침에 한 건데, 아침에 누룽지탕인데, 아, 이 정도 흥미가 있어가지고. 그렇게. 일어나셨어요? 난 어저께 잠을 못 잘 줄 알았는데, 어제요. 그래. 너무 잘 주무셨어요. 글쎄, 거기에 그래도 잠이 오더라고. 또 코를 골았나? 코요? 어. 정상적인 범위 안에서. 네. 그 방해 안 되고 다들 잠 다 잘 잤어요. 저도 그렇고. 저도 조금 전에 일어났어요. 푹 자고. 정말 푹 잤어요. 세상 모르고 잤다가 나는 조금 전에 어저께, 일어났어요. 글쎄, 나는 어저께, 그러니까, 어저께 깼을 때가, 이거 지금 잠이 올 것 같은데. 그 힘이 그래도 다행스럽죠.